గైస్ వెల్కమ్ బ్యాక్ టు లోకేష్ రాజ్ యూట్యూబ్ ఛానల్. నేను మీ నిఖిలేష్ శ్రీరామ్. కరోనా వచ్చినప్పుడు మనం చేసే చిన్న చిన్న మిస్టేక్సే సివియారిటీ కారణమవుతున్నాయి. ఒక ఎన్జిఓ నడుపుతున్న కారణంగా మా దగ్గరికి వచ్చిన కేసెస్, అలాగే మా వాలంటీర్స్కి జరిగిన కొన్ని విషయాల్ని దృష్టిలో పెట్టుకొని ఈ వీడియో చేస్తున్నాము. మీకు సిమ్టమ్స్ వచ్చిన వెంటనే టెస్ట్ చేయించుకొని పాజిటివ్ వస్తే ఏదైనా ఆన్లైన్ కన్సల్టెన్సీస్లో డాక్టర్స్ని కానీ లేదా తెలిసిన డాక్టర్స్ని కానీ కన్సల్ట్ అయ్యి వాళ్ళు సజెస్ట్ చేసిన మెడిసిన్ని మాత్రమే యూజ్ చేయండి. అంతేకాని ఫ్రెండ్స్ చెప్పారనో లేదా పాజిటివ్ వచ్చి తగ్గిన వాళ్ళు వాడిన మెడిసిన్స్ని వాడడం కానీ ఇలాంటివి చేయకండి. అలాగే డైరెక్ట్గా మెడికల్ షాప్స్కి వెళ్ళి మెడిసిన్ తెచ్చుకొని కూడా వాడకండి. ఎందుకంటే ఒక్కొక్కరి బాడీ కండిషన్ ఒక్కొక్కలాగా ఉంటుంది. బీపీ, షుగర్ ఇలా ఉన్న వాళ్ళలో కొంతమందికి స్టెరాయిడ్స్ యాడ్ చేయాల్సి ఉంటుంది. మరి ఇంకొంతమందికి స్టెరాయిడ్స్ కూడా అవసరం ఉండదు. జస్ట్ ఒక విటమిన్ టాబ్లెట్, యాంటీబయాటిక్ సరిపోతుంది. ఈ బాడీ కండిషన్ ఒక డాక్టర్కి మాత్రమే అర్థమవుతుంది కాబట్టి మీకు పాజిటివ్ వచ్చిన వెంటనే డాక్టర్ని అప్రోచ్ అయ్యి తను సజెస్ట్ చేసిన మెడిసిన్ని మాత్రమే యూజ్ చేయండి. కొంతమంది అవసరం లేకపోయినా కానీ సిటీ స్కాన్ తీపిస్తున్నారు. డాక్టర్ సజెషన్తో డాక్టర్ తీపియమంటేనే తీపించండి. మీకు అవసరం లేదు అంటే సిటీ స్కాన్ తీయించకండి. ఎందుకంటే దాంట్లో చాలా రేడియేషన్ ఉంటుంది. అలాగే కోవిడ్ వచ్చి తగ్గిపోయిన వాళ్ళు కూడా సిటీ స్కాన్ తీయించుకుంటున్నారు అవసరం లేకున్నా కానీ. మీకు కరోనా తగ్గిపోయినా కూడా ఇంకా సిమ్టమ్స్ ఉంటే అప్పుడు మాత్రమే డాక్టర్ని కన్సల్ట్ అయ్యి సిటీ స్కాన్ తీయించుకోండి. అంతేకాని మీకు అవసరం లేకపోయినా కానీ తీయించుకోకండి. ఎందుకంటే కరోనా వచ్చిన వాళ్ళు చాలామంది సిటీ స్కాన్ తీయించుకుంటూ ఉంటారు. పాజిటివ్ ఉన్న వాళ్ళు అక్కడ వైరల్ లోడ్ చాలా ఎక్కువ ఉంటుంది. మీకు తగ్గిన తర్వాత కూడా మీరు వెళ్ళి సిటీ స్కాన్ తీయించుకోవడం వల్ల మీరు తర్వాత ఎఫెక్ట్ అవుతారు. మీకు పాజిటివ్ వచ్చిన తర్వాత హాస్పిటల్లో అడ్మిట్ అవ్వదామంటే ఆక్సిజన్ బెడ్స్ లేవు కాబట్టి మీరు ఇంట్లోనే బ్రీతింగ్ ఎక్సర్సైజ్ చేసుకోండి. యూట్యూబ్లో చూసి ప్రాణాయామాస్ చేయండి. అలాగే ఆక్సిజన్ లెవెల్ 95% కన్నా తక్కువ ఉంటే చేసేది ఏమీ లేదు కాబట్టి పొద్దున సాయంత్రం ఖాళీ ప్లేస్కి వచ్చి లేదా టెర్రస్ పైకి వెళ్ళి గట్టిగా గాలి పీల్చుకొని వదలండి. ఇప్పుడు ఒకే రూమ్లో ఉండడం వల్ల మన కార్బన్ డైఆక్సైడ్ మనమే పీల్చుకొని ఆక్సిజన్ లెవెల్స్ తగ్గిపోయి బ్రీతింగ్ ప్రాబ్లమ్స్. అలాగే కరోనా వచ్చినప్పుడు ఉండే రూమ్లో కూడా వెంటిలేషన్ అనేది చాలా ఇంపార్టెంట్. అలాగే మీరు బెలూన్స్ తెచ్చుకొని ఊదుతూ ఉండండి. దానివల్ల లంగ్స్కి ఎక్సర్సైజ్ జరుగుతుంది. ఏంటి రోజు రోజుకి కరోనా ఎక్కువ అయిపోతూ ఉంటే బయటకు వచ్చి బ్రీతింగ్ ఎక్సర్సైజ్ చేయమంటున్నాడు, ఇంకా ఎక్కువ స్ప్రెడ్ అవుతుంది కదా అనుకోవచ్చు. కానీ మనం చేసేది ఏమీ లేదు. ఎందుకంటే మనకి కరోనా వచ్చినప్పుడు ఆక్సిజన్ చాలా ఇంపార్టెంట్. మనం కేసెస్ స్ప్రెడ్ అవుతున్నాయి అని ఆలోచించే లోపల ఇక్కడ ఒక ప్రాణం పోతుంది. హోమ్ ఐసోలేషన్లో ఉన్న వాళ్ళు, అలాగే డాక్టర్స్ హాస్పిటల్లో అడ్మిట్ చేయమని సజెషన్ ఇచ్చి బెడ్ దొరకని వాళ్ళు ఈ బ్రీతింగ్ ఎక్సర్సైజ్ చేస్తూ ఉండండి. వీలైనంత వరకు నాన్ వెజ్ తినడం తగ్గించండి. మీరంతగా నాన్ వెజ్ తినాలనుకుంటే ఫిష్ తినండి. మటన్ కానీ చికెన్ కానీ 90% అవాయిడ్ చేయండి. మీకు చికెన్లో దొరికే ప్రోటీన్స్ దానికన్నా ఎక్కువగా సోయాబీన్స్లో దొరుకుతాయి. చికెన్ ప్లేస్లో సోయాబీన్స్ని తీసుకోండి. ఫుడ్ కూడా చాలా లిమిటెడ్గా తీసుకోండి. ఎందుకంటే మనం ఎక్కువ ఫుడ్ తీసుకొని ఒకే దగ్గర కూర్చొని ఉండడం లేదా పనుకొని ఉండడం వల్ల ఆయాసం వస్తుంది. ఆయాసం వల్ల కూడా మనకి బ్రీతింగ్ ప్రాబ్లం అనేది వస్తుంది. కరోనా వచ్చిందని చాలామంది ఎక్కువ ఫుడ్ తీసుకుంటున్నారు. ఫుడ్ అనేది కూడా చాలా లిమిటెడ్గా న్యూట్రిషియస్ ఫుడ్ని తీసుకోండి. ఎలాంటి ఫుడ్ తీసుకోవాలి అనేది కూడా నేను ఆల్రెడీ ఒక వీడియో చేశాను. అది చూడాలనుకుంటే కింద డిస్క్రిప్షన్లో లింక్ ఉంది. మెయిన్గా ఆక్సిజన్ సాచురేషన్ లెవెల్ చెక్ చేసుకుంటూ ఉండండి. మనం భయపడడం వల్లే సాచురేషన్ లెవెల్స్ తగ్గిపోతూ ఉన్నాయి. ఈ వీడియోని మా ఎన్జిఓకి వచ్చిన కేసెస్ అన్నింటినీ తీసుకొని ప్రాక్టికల్గా అనలైజ్ చేసి మేము చేస్తాం. అలాగే 75 ఇయర్స్ ఉన్న ఒక లేడీకి 70 సాచురేషన్ లెవెల్ వచ్చేసినా కానీ ఎలాంటి ఇంజెక్షన్స్ కానీ ప్లాస్మా థెరపీ కానీ లేకుండా ధైర్యంగా ఉండి కోలుకుంది. కానీ 30 to 35 ఇయర్స్ ఉన్న వాళ్ళు భయపడి వెంటిలేటర్స్ ఎక్కి ప్రాణాలు వదిలేసిన వాళ్ళు కూడా ఉన్నారు. అలాగే మా మహాయగా వాలంటీర్ వాళ్ళ ఫాదర్కి సిటీ స్కాన్లో 20 పాయింట్స్ వచ్చాయి. అంటే వైరస్ అనేది చాలా సివియర్గా ఉంది కాబట్టి సాచురేషన్ లెవెల్స్ కూడా చాలా తగ్గిపోయాయి. కానీ 2 days వరకు బెడ్ దొరకలేదు. కానీ మెయిన్గా ఇక్కడ ఏంటి అంటే మనకి పాజిటివ్ వచ్చింది అని భయపడకండి. టీవీస్లో న్యూసెస్లో ఇంతమంది చనిపోయారు, ఈరోజు ఇంతమందికి పాజిటివ్ వచ్చింది అని చెబుతున్న నెగిటివ్ న్యూసెస్ని పట్టించుకోకండి. అసలు ఆ నెగిటివ్ న్యూసెస్ని చూడకండి. ముందు మనకు ఒక ప్రాబ్లం ఉంది, ఆ ప్రాబ్లం నుంచి మనం ఏం చేస్తే బయటపడతాం అనేది మాత్రమే ఆలోచన. మెయిన్గా హోమ్ ఐసోలేషన్లో ఉన్న వాళ్ళు డిప్రెస్ అవ్వకండి. మీరు ఒకే రూమ్లో ఉండడం వల్ల మైండ్ అంతా నాకు బాగలేదు అనే దాని మీద ఉంటుంది. దాని నుంచి ఎలా డైవర్ట్ అవ్వాలో ఆలోచించండి. కొంచెం సేపు డ్రాయింగ్ వేసుకోండి. కొంచెం సేపు యూట్యూబ్లో ఏదైనా ఎంటర్టైన్మెంట్ షోస్, కామెడీ షోస్ అవి చూడండి. ఇంకొంచెం సేపు ఏదైనా మూవీ చూడండి. ఇలా మీ మైండ్ అంతా వేరే దాని మీద డైవర్ట్ చేయడం వల్ల మీరు ఆ వర్క్ చేస్తున్నంతసేపు నాకు కోవిడ్ ఉంది, నాకు బాగలేదు అనే విషయాన్ని కొంచెం మర్చిపోతారు. అలా మర్చిపోయి భయం తగ్గడం వల్ల మన బాడీలో ఉన్న హార్మోన్స్ అనేది బ్యాలెన్స్ అవుతాయి. అలాగే ప్రతి ఒక్కరూ రోజు ఒక పచ్చి ముల్లంగి అలాగే క్యారెట్ ఖచ్చితంగా తీసుకోండి. ఎందుకంటే రాడిష్ అనేది చాలా మంచి ఇమ్యూన్ బూస్టర్.
అలాగే కోవిడ్ వచ్చిన వాళ్ళు ఖచ్చితంగా మోషన్‌కి వెళ్ళాలి. ఎందుకంటే మోషన్ ద్వారానే మీ బాడీలో ఉన్న వైరస్ అనేది బయటికెళ్తుంది. అలాగే మీరు వాడుతున్న టాబ్లెట్స్ వర్క్ చేయాలన్నా కానీ ఏ రోజుటికి ఆ రోజు స్టమక్ క్లీన్ అయిపోవాలి. ఈ ఇన్ఫర్మేషన్‌ని మీ ఫ్రెండ్స్ అండ్ రిలేటివ్స్‌కి షేర్ చేయండి. థాంక్స్ ఫర్ వాచింగ్. జై హింద్.